1. 마산에서 야구 NC가 마산에서 너무 잘했는데요 내년에도 우리 마산에서 계속 이렇게 야구를 했으면 좋겠습니다 신생팀이 너무 보고하고 시신 너무 성적 잘 내주셔서 자랑스럽고요 열심히 하는 모습 너무 멋있고요 마산에서 이렇게 야구를 볼 수 있다는 게 얼마나 행복하죠 내년에도 거침없이 시모스 기재야 화이팅 유전선수 내년에도 멋진 활약 기대합니다 유전선수 화이팅 김종호 도로왕 2014년도에도 도로왕 다교감 김종호 화이팅 잘해 사랑해요 유전선수 화이팅 NC 올해보다는 내년도 잘할 것 같고요 항상 응원하겠습니다 NC 화이팅 NC 화이팅 화이팅 내년에는 더욱더 멋진 NC가 되길 기대하겠습니다 NC 화이팅 화이팅